等呱呱先生停動一下哦。好，來，一開始𠊎等準備个動作，將𠊎等个雙腳打開來。好，摎𠊎等个肩頭共樣就做得。當好，續下來个動作，𠊎等愛用到彈力索哦，來訓練𠊎等身體个肌肉。好，在這位𠊎等共樣尋到一條適合个彈力索仔來做。好，來，手拿好𠊎等个索仔。著了當好，這下𠊎等準備雙手兩片捉等。好，捉哪片都做得，手毋會毋鬆爽就好。好，𠊎等雙手拿好了後，手擎起來。著了好，向頂高擎起來。好，在這位𠊎等敨一隻大氣，將𠊎等个下頷還過雙手向後背。好，順順𠊎等胸脯，目珠盡量看到頂高。好，敨氣慢慢仔帶轉來，換另外一隻方向分大家看清楚。雙手來到後背，目珠下頷來到頂高。好，慢慢仔放轉來，記得敨氣。再過一擺敨氣，手準備慢慢仔向後背，手踭愛伸直。好，敨氣放輕鬆帶轉來，最尾一擺了哦。好，共樣手向後背，還過順順𠊎等个胸脯。好，敨氣手慢慢仔帶轉來，著了當好。做這隻動作，假使講你个肩關節有受傷个人，需要還較細膩，做得个人，𠊎等正做下去。好，手試看啊，下去，慢慢仔放下來。好，再過慢慢仔，恁樣形擎轉來。再過一擺，雙手慢慢仔擎起來，向後背。慢慢仔敨氣經過頭那，放轉來。再過一擺，雙手擎起來，向後背力牽。好，共樣手帶轉來，身體伸直，尾背鼓鼓。最尾一擺敨大氣，雙手擎起來。好，𠊎等敨氣手慢慢仔帶轉來，著了當好。好，再過一擺，雙腳打開來，腳愛踏穩哦。雙手擎起來，身體伸直。共樣手拿个距離毋會毋鬆爽就好。好，敨氣，雙手帶等𠊎等个身體向正片个方向。轉到中央，慢慢仔換另外一片。好，身體帶轉來，再過一擺，順順𠊎等个腰骨。好，身體帶轉來，最尾一擺，交換方向。好，𠊎等帶轉來，再過一擺，身體向正片个方向。好，在這位膝頭放輕鬆，身體慢慢仔畫一隻大圓。好，對左片帶轉來。好，再過一擺，對左片開始，慢慢仔力牽，再過帶轉來中央。當好，再過一擺，順順腰骨，再過畫一隻大圓。對旁邊帶轉來中央。最尾一擺換另外一片，身體放輕鬆，力一隻大圈，再過慢慢仔帶轉來，雙手放下來，肩頭上下停動一下，著了好。好，這下𠊎等个兩隻手拿好𠊎等个彈力索仔，準備好下一隻動作，放到𠊎等个背囊，另外一隻手放開來。換片捉等𠊎等个彈力索仔，好，分大家看還較清楚。好，正手向頂高捉等索仔，左手係在下背，敨氣个時節，𠊎等个正手帶等左手擎起來，共樣哦，你做得做幾高，就做幾高就好。順順𠊎等个肩頭，好，敨氣放輕鬆，手放轉來。再過一擺，敨氣手擎起來。好，敨氣慢慢仔放輕鬆，放轉來。再過一擺，擎起來。慢慢仔敨氣，手放轉來。最尾一擺，敨氣擎起來。再過手放輕鬆，放轉來。好，雙手放下來，上下停動一下。好，無問題了後，𠊎等就愛換片做。好，左手擎起來，正手向後背尋到彈力索仔。好，敨氣，左手帶等𠊎等个正手，慢慢仔擎起來。共樣記得身體伸直，尾背鼓鼓。敨氣放輕鬆，再過一擺手擎起來。再過慢慢仔放下來，再過一擺手拉起來。好，敨氣放下來。好，最尾一擺𠊎俚伸直還較多，做得个人𠊎俚左手手踭盡量伸直。好，來，𠊎俚慢慢仔放輕鬆，雙手放下來休息一下，共樣肩頭上下停動下，著了當好。好，這下肩頭向後背離牽。好，再過分𠊎俚个肩關節放輕鬆。好，換另外一片。續下來愛將𠊎俚个雙腳慢慢仔收轉來，𠊎俚个膝頭彎彎，屎朏慢慢仔坐佇地泥頂高。這下將𠊎俚个正腳向頭前伸直放輕鬆。好，手腳放地泥，𠊎俚恁樣仔放到腳巴掌个下背。著了好，手腳放好了後，𠊎俚个手輕輕个拉𠊎俚个手腳，𠊎俚共樣，胸脯慢慢仔壓下去。另外一隻方向分大家看清楚，跈等个手腳共樣愛放到腳巴掌个下背。好，龍骨斜斜伸出去。做得个人腳再過勾轉來。好，做得个人，𠊎俚个手做還較絚个位所，將𠊎俚个正腳自然慢慢仔徛起來。好，左手拿好索仔，身體維持平衡，正手慢慢仔打開來，身體轉向。好，身體帶轉來，換另外一片。好，共樣愛記得敨氣哦，𠊎俚再過換片做。好，帶轉來最尾一擺敨氣換片。好，身體帶轉來，膝頭放輕鬆。好，慢慢仔帶轉來地泥，𠊎俚換腳向頭前伸直，正腳个膝頭收轉來，共樣哦，𠊎俚个索仔愛䌈到腳巴掌。好，共樣手拿較絚兜仔，身體還過龍骨斜斜伸出去，愛記得哦，莫背鼓鼓。著了，龍骨斜斜伸出去，肩頭莫恁樣仔，自然个放下來就好。停留一下仔，做得个人，𠊎俚个腳再過勾上來。好，共樣𠊎俚个身體再過向後背，左腳慢慢仔離開地泥，徛起來。好，手拉好了後，𠊎俚加上左手，慢慢仔伸出去。好，手放轉來，共樣𠊎俚拉好了後，再過換片。好，放轉來，再過一擺敨氣換片。好，手慢慢仔放轉來，最尾一擺敨氣換片。好，身體慢慢仔轉轉來，膝頭放輕鬆。身體轉轉來中央，索仔離開腳，雙腳向頭前放輕鬆，停動一下。著了當好，在這位𠊎俚个腳收轉來，身體伸直來，再過拿等𠊎俚个彈力索仔，放到胸脯个頭前。好，𠊎俚敨一隻大氣，雙手慢慢仔向正片，伸潤𠊎俚个腰骨。好，做得个人，𠊎俚个正手再過加上一點點个力量，分𠊎俚个胸脯轉還較多，做得个人目珠看後背。好，換另外一片共樣，手帶等胸脯轉向。好，再過一擺敨氣交換。最尾一擺敨氣換片。好，身體放輕鬆帶轉來。好，分肩頭放輕鬆。好，續下來𠊎俚个身體愛轉方向來到旁邊，胸脯𠊎俚垂下去。這下𠊎俚來做簡單个伸潤身體，將正腳个膝頭彎彎，彈力索仔䌈到腳後背。正腳向頂高伸出去，雙手共樣拉好索仔。愛拉好兜，再過將𠊎俚个手踭拉下來，分腳還較貼近𠊎俚个身體。記得膝頭愛伸直莫彎彎，盡量伸直來，伸潤𠊎俚大腳髀後背。共樣愛記得敨氣。放轉去頂高，再過將𠊎俚个膝頭彎彎。好，腕腳共樣，彈力索仔共樣放到腳个後背，膝頭慢慢仔向頂高伸直，手掌收起來，腳接近身體。共樣膝頭尾彎彎，愛恁樣仔伸直來，接近𠊎俚个身體還較多。當然，做得个人，𠊎俚做得將腳再過接近胸脯。好，雙手放輕鬆，腳放下來，膝頭放輕鬆。好，索仔離開，身體轉向旁邊，慢慢仔變做坐等个動作。雙腳坐好，頭抬起，手擎起來，再過慢慢仔放下來，再過一擺頭還較抬起，手慢慢仔放下來，最尾一擺頭抬起，手再過放下來。大家做得當好哦，大家辛苦了，拜拜。